ދުޢާ ކުރުމަކީ އިސްލާމް ދީނުގެ ވަރަށް މުހިއްމު ރުކުނެއް. އިސްލާމް ދީނުގެ އެއްބައި. އެއީ މާތް ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެބައޮތް. وقال ربكم ادعوني أستجب لكم. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ބަސް ވަޙީ ކުރެއްވިއޭ. ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ދުޢާ ކުރާށޭ. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާހުށީމޭ. ދެން އަންނަނީ ދުޢާ ނުކުރާ މީހުންގެ ވާހަކަ. إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ. ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ދުޢާ ކުރާށޭ. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާހުށީމޭ. އެއީ ފުރަތަމަ ބައި. ދެވަނަ ބައިގަ މިވަނީ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ދުޢާކޮށް އަޅުކަން ކުރުމަށް ކިބުރުވެރިގަންނަ މީހުން ދަންނާށޭ، ނިކަން ހުރެ ނިކަމެތިވެގެންވާ ޙާލު އެއުރެން ނަރަކަޔަށް ވަންނާނެތޭ. އެހެންވީމަ މިއިން އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ، ދުޢާ ކުރުމަކީ އިންސާނާގެ އީމާންކަން ދައްކާދޭ، ސާބިތުކޮށްދޭ ކަމެއްކަން. އީމާންވާ މީހަކު ވިޔަ ދުޢާއެއް ނުކުރާނެ. ދުޢާ ނުކުރާ މީހުންނަކީ އީމާންކަމުން ދުރަށްޖެހިފައިވާ ބައެއް. އެހެންވީމަ ދުޢާ ކުރަން ޖެހެނީ މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އެއްވެސް ދީނެއްގަ މިކަމެއް ނޯވޭ މިގޮތަކަށް. މައިގަނޑު އިސްލާމް ދީނުގަ މި އޮންނަނީ ދުޢާ ކުރުން. އެއީ، الدعاء مخ العبادة. އެހެންވެސް އެބައޮތް މާނައަކީ، ދުޢާ ކުރުމަކީ އަޅުކަން ކުރުމުގެ ސިކުނޑި. އަޅުކަން ކުރުމުގެ އެންމެ މުހިންމު ބަޔަކީ ދުޢާ ކުރުން. އަޅުގަނޑުމެން ނަމާދަށް ބަލާލިޔަސް، ނަމާދު ކުރާއިރު އޭގަ ގިނައިން މި ހިމެނެނީ ދުޢާތަކެއް. ދުޢާ އިސްތިފްތާޙް، އޭގެ ފަހުން ވެސް ދުޢާތައް، ދެން ޒިކުރުތަކެއް، ދެން ޤުރުއާން ކިޔެވުން، މި ހައްތާވެސް ދުޢާ މި ހުންނަނީ. ޤުރުއާނުގަ ވެސް ބޮޑު ބަޔަކީ ދުޢާ، ވަރަށް ބޮޑު ބައެއް ދުޢާ. ވަރަށް ގިނަ ދުޢާތައް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ. އެހެންވެ މި ދުޢާ ކުރުމުގެ މުހިއްމުކަން ވަރަށް ބޮޑު. ކީރިތި ﷲ ވަޙީ ކުރައްވަނީ، وإذا سألك عبادي عني. ތިމަން ރަސްކަލާނގެ އަޅުތަކުން، ތިމަން ރަސްކަލާނގެއާ ބެހޭ ގޮތުން ކަލޭގެފާނާ ސުވާލު ކޮށްފިނަމަ، ވިދާޅުވާށޭ، فإني قريب، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ވަނީ ކުއްތަން ވެވޮޑިގެންވަމެވެ. އެމީހުންނާ ވަރަށް ކައިރީގަ ވެވޮޑިގެންވަމެވެ. أجيب دعوة الداع إذا دعان. އެމީހުން ދުޢާ ކުރާ މީހާގެ ދުޢާ ތިމަން ރަސްކަލާނގެ އިޖާބަ ކުރައްވަމެވެ. އޭގެ އެބައޮތޭ ޝަރުޠެއް. فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. ފަހެ އެބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް އިޖާބަ ދޭ ހުށި ކަމެއް، އަދި ތިމަން ރަސްކަލާނގެ އީމާންވާ ހުށި ކަމެއް، އޭރުންނޭ އެބައިމީހުންނަށް ތެދުމަގު ލިބޭނީ. އެހެންވީމަ މިއިން އެބަ އެނގޭ ދުޢާ އިޖާބަ ކުރައްވާ ގޮތް. އެއީ އަޅުގަނޑު އެބަ ޖެހޭ ކުރިން ﷲ އަށް އިޖާބަ ދޭން. މާތް ﷲ އަށް އިޖާބަ ދީ، އެކަލާނގެ އެންގެވި ގޮތުގަ އުޅުން، އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވެ، ސީދާ މަގުގަ ފައިތިލަ ސާބިތު ކޮށްގެން އަޅުގަނޑު އުޅުމަކީ ދުޢާ އިޖާބަ ކުރެއްވުމުގެ ޝަރުޠެއް. އެހެންވީމަ އިޖާބަ ކުރައްވަނިވި ދުޢާއަކީ، މާތް ﷲ އަންގަވާފައިވާ ގޮތުގެ މަތިން ދިރިއުޅުން ބައްޓަން ކޮށްގެން، ދިރިއުޅުމުގަ އެހެން ކައްސާނުދާ ގޮތަކަށް ސީދާ ތެދުމަގުން ދަތުރުކުރާ މީހުންނަށް އޮތް ކަމެއް. ދުޢާ އިޖާބަ ކުރެއްވުމަކީ، އަދި އިޖާބަ ކުރައްވަނި ދުޢާއަކީ އެފަދަ މީހުން ކުރާ ދުޢާ. ދެން ބައެއް މީހުން ކޮށްފާނެ ކަންނޭނގެ ސުވާލެއް. ތިމަންމެން ފަރުޟު ފަސް ނަމާދު ކުރަމޭ، ރަމަޟާން މަހު ރޯދަ ހިފަމޭ، ޒަކާތް ދެމޭ، ޙައްޖަށް ދަމޭ، އަދި އެނޫން ހުރިހާ ހެޔޮކަމެއް ވެސް ކުރަމޭ. އެކަމަކު ތިމަންމެން ކުރާ ދުޢާ އިޖާބަވާތަނެއް ނުފެނޭ. ބައެއް މީހުން އެހެން ބުނެފާނެ. އެހެންނަމަވެސް އެމީހުން ވިސްނާލަންވީ ތަންކޮޅަކީ، އެމީހުން އެބުނި ކަންތައްތައް އެކަންޏެއް ނޫނޭ ކުރަން އޮތީކީ. ނަމާދު ކުރުމުގެ އިތުރުން، ނަމާދު ކުރުމާ، ރޯދަ ކުރުމާ، ޙައްޖަށް ދިޔުމާ، ޒަކާތް ދިނުމާ، މި ކަންތައްތައް ކުރުމުގެ އިތުރުން ވެސް އެބައޮތޭ ކަންތައްތަކެއް ކުރަން ޖެހޭ. މީހުންނަށް އެހީތެރިވެދިނުން، ހެޔޮ ގުޅުން ބެހެއްޓުން، މުޖްތަމަޢުގެ ފައިދާއަށް މަސައްކަތް ކުރުން، މިދަނީ މުޖްތަމަޢު ބަދަހި ކުރުން. މި ހުރިހާ ކަމެއް ކުރުމަކީ ވެސް ހަމަ ދީނުގެ ބައެއް. މި ކަންތައްތައް ވެސް ހަމަ ކުރަން ޖެހޭނެ. އެއީކީ ނުކޮށް ދޫކޮށްލަންވީ ކަމެއް ނޫން. ހަމައެކަނި ނަމާދު ކޮށްފަ، ނުވަތަ ރޯދަ ހިފާފަ، ނުވަތަ އަނެއް ކޮށްފަ، އެނޫން ކަންތައް ކުރަންވީ ދެން އެ ހިސާބުން ހުއްޓާލަންވީކީ ނޫން. އެއަށްވުރެ މާ ފުރިހަމަ އިސްލާމް ދީން. އިސްލާމް ދީނުގަ މި އޮންނަނީ މުޅި މުޖުތަމަޢު އެކީ ބާއްޖަވެރިވާ ގޮތަށް ކަންތައްތައް އުސޫލުތައް ރާވާފަ އަންގަވާފަ. އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. ނަމާދުކޮށްގެން އެކަނި ނުފުދޭނެ. ނަމާދުވެސް ކުރަން ޖެހޭނެ. ރޯދަވެސް ހިފަން ޖެހޭނެ. ޒަކާތްވެސް ދޭން ޖެހޭނެ. ޙައްޖުވެސް ވާން ޖެހޭނެ. ހުރިހާ ހެޔޮކަމެއް ކުރަން ޖެހޭނެ. އޭގެ އިތުރުން ހަމަ މުޖްތަމަޢުގެ ބަދަހިކަމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ ކޮންމެ މީހަކުވެސް. ވަކި މީހަކު ނޫން. ވަކި މަޤާމްތަކެއް ތިބޭ ބަޔަކު ނޫން އެ މަސައްކަތް ކުރަން ޖެހޭނެ. ވަކި ކަންކަމާ ޙަވާލުވެ ތިބޭ ބަޔަކު ނޫން. ކޮންމެ މީހަކު އަމިއްލަ އެކަން ކުރަން ޖެހޭނެ. އެއީ އެމީހަކަށް މާތް ﷲ އަންގަވާފައިވާ އެންގެވުން. ކޮންމެ އިންސާނަކަށް އަންގަވާފައިވާ އެންގެވުމެއް މުޖްތަމަޢު ބަދަހި ކުރުމަށް މަސައްކަތް ކުރުމަކީ. އެހެން އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭނެ. އެންމެން ވެސް ކުރަން ޖެހޭނެ މަސައްކަތް ކޮށްގެން ކަން ވާނެ. ދެން މި ދުޢާ ކުރުމާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު ދަންނަވަން ޖެހޭ. ބައެއް ފަހަރަށް އެބަ އަޅުގަނޑަށް ފެނޭ، އަޑު އިވޭ ނޫނީ ފޮތްތަކުން ފެނޭ ބައެއް ކަހަލަ ދުޢާ. ކުރީމަ މިވެނި ކަމެއް ވާނެ. މިވެނި ދުޢާއެއް ތިން ފަހަރު ކިޔާފިއްޔާ މިހެން ވާނެ. މިވެނި އިރެއްގަ މިވެނި ދުޢާއެއް ހަތް ފަހަރު ކިޔާފިއްޔާ މުއްސަނދި ވާނެ. އަޅުގަނޑު ދުށީމޭ މި ކޮންމެސް ސައިޓެއްގަ އޮއްވާ. މި ދުޢާ ތިން ރޭ މަތިން ކިޔާފިއްޔާ މުއްސަނދި ވާނެ. މިކަހަލަ މިދެންނެވި ތާކުން ތާކު ނުޖެހޭ އެއްވެސް ހަގީގަތެއް ނެތް ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހާކަށް ނުވާނެ، ގަބޫލުކުރާކަށް ނުވާނެ. އިސްލާމް ދީނުގަ ވަރަށް ރީތިކޮށް އަންގަވާފަ އޮންނަނީ ޢަމަލާ އޭގެ ނަތީޖާ ގުޅިފަ އޮންނަނީ. ހެޔޮ ޢަމަލު ކޮށްފި މީހަކަށް ހެޔޮ ޖަޒާ ލިބޭނެ. ނުބައި ޢަމަލު ކޮށްފި މީހަކަށް ނުބައި ޖަޒާ ލިބޭނެ. އެހެންވެ އޮންނަނީ ގުޅިފަ އޮންނަ ކަމެއް. މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ކޮށްގެން އެމީހަކަށް ލިބޭ އިނާމެއް ނުވަތަ ލިބޭ ކުރިއެރުމެއް ލިބޭނީ. މަސައްކަތް ނުކޮށް ހަމައެކަނި ދުޢާ ކޮށްލައިގެން އެކަމެއް ނުވާނެ. އެހެން 70 ފަހަރު ކިޔަސް، 100 ފަހަރު ކިޔަސް، އެ ދުޢާ ކޮށްލައިގެން ހުރިހާ ކަމެއް ހަމައެއް ނުޖެހޭ.